ครับ พันทักษิณ พ่อหนุ่มช้างครับผม นี่ทักษิณมากินไก่ย่าง ตำแจ่วกัน หลังจากที่ลกก้นเรียบร้อยแล้วเนาะครับเนาะ ก็ขอกราบสวัสดีครับพี่น้องมื้อนี้ ครับ ให้ลูกชายเป็นคนโชว์มันกันนะ มันเป็นจั่งใด มีหยังแหน่ลูก สามหน่วย โอ้โห ใส่สามหน่วย นี่แน่ลูกมัน ว้าย เฮ็ดจั่งใด เฮ็ดสูตรหมัก ครับผม ว้าว นี่เครื่องปรุงครับพี่น้อง เข้ากันดีไปเหรอลูกบัดนี้ ไว้ นี่นะครับเนาะ ลาใส่บักพริกจักเม็ดล่ะลูกมื้อนี้ อันนี้น่ะสิใส่สามเม็ดครับ โอ้ย สี่เม็ด ห้าเม็ด สี่ ห้า สี่ จัดไป แหลกแล้ว มีหยังใส่อีกลูกบัดนี้ ปอทอ คำย่อ เห็นบ่บัด ใส่ลงเลย นั่น บักนาวลงไปครับผม สองโป้คือเก่าครับพี่น้องมื้อนี้ เอาแบบสดๆ แบบนั้นเลยติลูก บัด เอ้า ปิดขึ้นให้หยัง เอ้า หมุนไปทางไหนแล้ว เอ้า บาดนี้ พ่อก็เฮ็ดไห้ไว้ถ่าเรียบร้อยแล้วดิ หมุนไปทางซ้ายทีละลูก หมุนไปทางซ้ายเด้อ ทางซ้าย อันนั้นทางขวา เออ ไปทางนี้ อันนั้นนะ เออ เดี๋ยววายดิบัด เอาหมุนออกไปซะก่อนนะครับ โอ้ย หมุนกระปุกปลาแดกกะบ่ออกพี่น้องเอ้ย บาดเนี่ย พี่พ่อหมุนไปไหน โอ้ มา มา คุณพ่อมา มานั่น เป็นหยัง โอ้ย ลูกชายว่าอยากกินย่างไก่ ว่าซั่นว่า เอ้า คุณพ่อนั่งนี่ไว้ ใส่จักตัวหนึ่งสิพ่อ เออ นั่นน่ะ ใส่ปลาแดกลงไปตัว เออ คุณพ่อสั่งมาพอดีครับ เออ คนบ้านเฮาเฮ็ดแนวกินเฮ็ดใส่ปลาแดกเด้ คันบ่ใส่ปลาแดกมันบ่ค่อยแซ่บ บ่ใส่แต่ก๋วยเตี๋ยวนั่นน่ะ ติ ก๋วยเตี๋ยวกับมาม่าติ ก๋วยเตี๋ยวกับมาม่า ใส่ อย่าจะไปใส่หน่อย เออ ให้ลูกชายเป็นคนเฮ็ดแจ่วซะก่อน ซ้ำปิ้งไก่แล้วเรียบร้อยซั่นดอก มา เบิ่งแล้วสิไหม้แล้วสิ พ่อเบิ่งอยู่ ไหม้ยังไง หอม เออ หอมปลาแดก หอมหวนๆ แล้ว เอาตักเลยบัดนี้ ตักออกมาเลย อย่าเคาะ มันบ่แม่นแนว เออ เฮ็ดจั่งซั่น โอ้ กันแนวหนา กันแนวหนา อ๋อ เฮ็ดจั่งใด๋น้อลูกชายบัดเนี่ย กับคุณพ่อศักดิ์นั่งถ่าอยู่ ฮะ สุกแล้วติลูก เอ้า โอ้ย หิวข้าวเพิ่นว่า เอ้า ลูก จัดไปเบิ่งกันน่ะ เพิ่นอุตส่าห์ตำแจ่วเองดิ เอาจัดเบิ่ง เอาคุณพ่อเอาออกให้เพิ่นเบิ่งเงินบาทกันนะ เออ ขา ว่าโธ่ มันเป็นจั่งใด๋ ลักษณะจั่งใด๋เนาะ บาดนี้เนาะ นี่ครับผม มันหนุ่มคักแท้ มาเด้อพี่น้องครับผม มากินนำกันครับ ลูกชายเป็นคนโชว์ครับมื้อนี้ เทิงตำแจ่ว เทิงหมักไก่ โอ้โห มันดึงบ่ออกติลูก โอ้ย เพิ่น โอ้ย ย่านบ่ทันคุณพ่อศักดิ์ว่าซั่นว่า เพิ่นไปยาก โอ้ย เอาซ้อนปาด มันไปไว้ลูก มีด เออ โอ้ย แล้วมึงติดมือกัน เออ เอาบาดนี้ โอ้ย เอาลองมึงกันนะ ลองมึงกันนะ เออ สมมึงอยากเนาะ เออ กินสมอยากเลย กินให้มันสมอยากเลยลูก สองโป้คือเก่า ผู้ใดผู้หมัก โอ้ ยกมือ เก่ง เก่ง โอ้ จิ้มกันเลย อันบ่แซ่บกูสิเมีย หางกัน ลูกชายเป็นคนจัดการเองทั้งเบิดเลยครับมื้อนี้ โอ้ย ฮ้อน ฮ้อน กับใหม่ๆ สดๆ ครับ แต่ว่าขออนุญาตบาดคำครับผม ห้านักเรียนต้องได้ใส่มีดปาดจักหน่อย โอ้ คุณพ่อศักดิ์มักดาก มักดาก โอ้ เอา กินกระนวนดาก เนี่ย จัดไปครับผม โอ้ เป็นจังได๋ครับ นี่หมักมันคือแซ่บเลยวะ สูตร หอมหวยเลย สูตรของพันทัก กับลูกชายผมนั่นล่ะ เป็นคนหมักเอง หอมหวยหวย แต่ว่าล่ะ โอ้ แซ่บ โอ้ เอ้า กินนี่สมอยากเลยเหรอ อยากกินย่างไก่มาโดนแล้ว กินแต่ไก่ขาว โอ้ ไก่พื้นบ้านเหลือเกิน อันนี้ไก่พื้นบ้านครับผม มาเด้อพี่น้องกินนำกันครับผม เอ้า จะไปอันนี้เอาไปใส่กระดูกลูก ป๊าด ตั้งแต่แจ่วมันก็ยังตำเองเนาะ เพิ่นตำเอง ส่งเอง เรียบร้อยเบิดเลย แหม อย่าลืมใส่ของเลย กินเลี่ยนๆ นี่ก็เดี๋ยวว่ามันตื่นอีกแล้ว เป็นจังได๋ คิดว่า แหงปลาไหล ต้มปลาไหลเป็นตัว มาแหงขาไก่บัดนี้ สองโป้เขาล่ะพี่น้อง กินสมอยากมึงนี่เนาะ เอา จัดไป นี่แหละครับ พี่น้อง ลูกชายของพันศักดิ์เนาะครับเนาะ หาลางเทื่อก็ได้ซื้อแหน่แหละครับ ซื้อแหน่ ครับ ไก่นี่ก็ได้ซื้อเพิ่นล่ะ บ่ได้ทันได้เลี้ยง ครับ บ่ทันได้เลี้ยง บ่ทันได้มีเลี้ยง บ่ทันได้ ซื้อเพิ่นมา เลี้ยง เนี่ย โอ้ย ฝนกำลังสิตกพี่น้องเอ้ย วันเนี้ย ฝนก็สิตก โอ้ย ทำสิกินหัวเลยบัด เอาจัดการไปด้วยกันพ่อ หัวไก่ มันหันกินดากมัน บ่สิ บ้านนี้กินหัวบัดนี้ เฮ้ย แม่น แม่นบ่ได้ครับ แม่น ว่า คุณพ่อศักดิ์เพิ่นว่า กินแต่ดากฮอดหัวว่าซั่นว่ะ เอาไม่ทำหยังเลย เอา เรากินแต่โน่นดาก แล้วมัน เราก็มากินหัว เอ้ย สูตรของลูกชายของผมนี่ครับนี่ มันตำเคียงเอง ปัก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  ใส่ของหอม มีตะไคร้ มีพริก มีหยังลงไปล่ะ ใส่รสดี ใส่ผงชูรสลงไปนะครับเนาะ พอเพิ่นอยากแบบนี้ว่าซั่น ก็เลยจัดให้เพิ่นนะครับ โอ้ เพิ่นเฮ็ดเองถึงวัด ที่บอกว่าได้จัดให้หรอก จัดให้ หลานจัดให้เลย โอ้ หลานจัดให้เลยว่าติ ว้าว สองผัวเขาเลยพี่น้อง เอ้า กินสมอยากกันเลย เอ้า ปาด เบิ่งนะ แหม บัด เอา ตั้งแต่ผู้เป็นผัวมาในซิมยำอยู่นี่ จักมันได้แซ่บบ่แซ่บ แซ่บบ่ลูก แซ่บ เอา โอ้ย สมควร แซ่บบ่ กิน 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 กินลงไปให้มันเบิด มานี่ไก่ตัวเนี้ย นี่ก็ยอมอยู่เลย เอา ไป โอ้ย เอาเลย ร้านเอาเลย เอ้า มันไหม้แล้ว ฮ้อนด้วยนี่ มันก็ย่างสดๆ ใหม่ๆ เนาะครับ โอ้ยเนาะ มันฮ้อนปานใดเดี๋ยวนี้ คิดว่า ฮะ โอ้ย ฮ้อนหลายพี่น้องเอ้ย เพิ่นว่า ต้องแล่นไปกินน้ำซะก่อน มันสุกใหม่ๆ ย่างออกจากไฟใหม่ๆ เนาะ โอ้ย หลาน เดี๋ยวมันเข้าไป แม่ม เอา เอา เอ้ย เอา พุด ไปเข้าไปเลย ผมอยากนี่เลย ไก่ตัวแพงมันเลยก็ไปซื้อมา ไก่เข้าไปเลยหลาน ครับพี่น้องครับ ตอนนี้ฝนก็กำลังสิตกเด้อพี่น้องเด้อ ฝนลงมาปล่อยๆ ลงมาแล้ว แล้ววันนี้ก็สิสู้ต่อไปอยู่ครับ เอาลูกไส้ครับ คุณพ่อศักดิ์ครับผม ย่างไก่เป็นตัว สูตรของท่านทัก ลูกไส้ท่านศักดิ์ครับพี่น้อง ลูกไส้ของผมเองนี่แหละ แต่ว่าเขาบ่ยอมแพ้ครับผม ครับ ก็สำหรับตอนนี้ขอฝากไว้ส่ำนี้แล้วกันเนาะ ครับผม ว่าจังได๋ เพราะว่าฝนกำลังตก บางทีอาจจะบ่ได้ยินนะครับเด้อ ครับผม ก็ขอบคุณหลายๆ ที่ติดตามด้วยนะครับ ขอบคุณหลายๆ ที่ติดตาม ครับผม ครับ ขอบคุณหลายๆ สวัสดีครับผม สวัสดีครับ สองผัวกูเลยพี่น้อง สู้ลูก กินเบิดเลย อุ้ย เอาไว้ ป้า ไปกินกับว่าได้กินแล้ว เว้ย ป้าก็ฮ้อง พ่อป้าแล้วเนี่ย เอา ได้ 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 ได้